저 집 아들이랑 했나 옛날에. 누구요? 공깃집에. 그거는 옹기집 아들은 박천했지. 했지. 그건 뭐하는 요새 옹기집 아들은. 그 동수 그 식도암 와가지고 동수가 아이고 식도암 와가지고 언제? 서울 삼성병원 가가 수술하고 와가 지금 요양 중에 있구만. 언제 했는데? 한 1년 다 돼가. 아니 나이는 안 많지. 엄마는 거의 내하고 같았겠네. 62살. 아부야. 나 이 아저씨가 맨 유치원 아저씨가 싶었다. 저만 아이고 나이까. 유치원 아저씨도 얼마나 삭삭하게 그러잖아. 아하. 나는 우리를 잘 몰라가. 그것도 뭐 하겠나 그러면 그 요양하고 있다니까. 집에서. 예, 그냥 운동하고 병원에 한 번씩 그거 하러 가고. 젊은 사람 와 그런 편이 오나. 병원에 한 번씩 진생 그래. 눈 아이가. 치료하러 그거 가고. 안 된대야. 진생 집에. 네? 아무 안 돼. 모르지. 안 돼. 그래도 부지런히 하면 안 나왔겠네. 요새 남도 다 고치 있거든. 아이고야. 이제 불도 이제 마지막 되겠네. 우리 신호가 이제 10년 마지막 만에 해야 또 된다. 재발해요. 오늘 대목장 아닌겨? 대목장에 우리 뭐저 이거 쇠 뜬거리 놓고 제사 지내나 대목장만 뭐 더불어 안 된다. 응. 찍었는겨 여댔는겨.